హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన రెసిపీ చికెన్ పికిల్ అండి. చికెన్ ఇష్టపడే వాళ్ళు మనం రెగ్యులర్గా ఇంట్లో చేసుకోలేం కదండి, కానీ ఈ విధంగా మనం పచ్చడిలాగా చేసుకుంటే మనం ఒక ముద్ద ఎక్కువే తినేయచ్చండి. ఇక్కడ నేను 1/2 kg చికెన్ తీసుకున్నాను. నేనైతే బోన్లెస్ చికెన్ తీసుకున్నానండి. మీరు బోన్స్తో కూడా తీసుకోవచ్చు ఇష్టమైన వాళ్ళు. ఇందులో 1 టీ స్పూన్ సాల్ట్ యాడ్ చేసుకోవాలి, అలాగే 1/2 టీ స్పూన్ పసుపు కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు ఈ రెండు కూడా చికెన్కి బాగా పట్టేలాగా చేత్తో ఈ విధంగా మిక్స్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇక్కడ నేను అల్లం వెల్లుల్లి పేస్ట్ అవేమీ యాడ్ చేయట్లేదండి. ఓన్లీ సాల్ట్ అలాగే పసుపు వేసుకొని చికెన్కి పట్టిస్తున్నాను. ఆ తర్వాత స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని అందులో 2 టేబుల్ స్పూన్స్ ధనియాలు, అలాగే 2 యాలకులు, దాల్చిన చెక్క, అలాగే 2-3 లవంగాలు కూడా యాడ్ చేసుకొని డ్రై రోస్ట్ చేసుకోవాలి. ఇవన్నీ కూడా మనం గరం మసాలా లాగా పౌడర్ చేసుకోవడానికండి. ముందుగానే రెడీ చేసి పెట్టుకుంటే మనకి పికిల్ చేసుకోవటం ఈజీ అవుతుంది. ఇవన్నీ వేగిపోయాక 1 టీ స్పూన్ జీలకర్ర, అలాగే 1 టీ స్పూన్ ఆవాలు, అలాగే 1 టీ స్పూన్ మెంతులు కూడా యాడ్ చేసుకొని మంచి ఫ్లేవర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇవన్నీ బాగా ఫ్రై అయిపోయాయి కదండి. వీటిని ఒక పక్కన తీసుకొని మనం చల్లార్చుకొని మిక్సీ జార్లో వేసుకొని పౌడర్ చేసుకోవాలి. ఇవన్నీ మనం ముందుగానే వేయించుకొని పౌడర్ చేసుకొని పెట్టుకుంటే మన ప్రాసెస్ అనేది ఈజీ అవుతుందండి. ఫైన్ పౌడర్గా చేసి పెట్టుకోవాలి. ఆ తర్వాత స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని అందులో మనం ముందుగా సాల్ట్ అలాగే పసుపు వేసుకొని కలిపి ఉంచుకున్న చికెన్ పీసెస్ని ఇందులో యాడ్ చేసుకొని మనం కుక్ చేసుకోవాలండి. ఇందులో వాటర్ ఏమీ యాడ్ చేయట్లేదు, ఎందుకంటే ఇందులో ఉన్న వాటర్ అంతా కూడా మనకి బయటకు వచ్చేసేయాలి. అందుకని మనం సాల్ట్ యాడ్ చేసాం కాబట్టి మనకి ఇందులో ఉన్న వాటర్ అంతా కూడా బయటకు వచ్చేస్తాయండి. చూసారు కదా, ఇక్కడ మనకి ఇందులో చికెన్లో ఉన్న వాటర్ అన్నీ కూడా బయటకు వచ్చేసాయి. ఈ వాటర్ అన్నీ కూడా ఇంకిపోయే వరకు మనం వీటిని కుక్ చేసుకోవాలి. వాటర్ అన్నీ ఇంకిపోయాయండి. ఈ చికెన్ పీసెస్ని మనం ఒక పక్కన పెట్టుకోవాలి. వేరొక ప్యాన్లో 1 కప్పు ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ వేడయ్యాక ఇందులో 2 టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ అనేది మనకి ఫ్రెష్గా ఉంటే మనకి పికిల్ అనేది చాలా టేస్టీగా ఉంటుందండి. అప్పటికప్పుడు మనం అల్లం వెల్లుల్లి పేస్ట్ని రెడీ చేసుకోవాలి. ఇప్పుడు ఈ అల్లం వెల్లుల్లి పేస్ట్ అంతా కూడా పచ్చివాసన పోయేలాగా మనం ఆయిల్లో ఫ్రై చేసుకోవాలి. ఇక్కడ నేను చికెన్ పీసెస్ని కూడా ఇందులోనే యాడ్ చేసుకుంటున్నానండి. సెపరేట్గా ఏమీ ఆయిల్లో ఫ్రై చేయట్లేదు. మీకు ఇష్టమైతే అలా కూడా ఫ్రై చేసుకోవచ్చు. నేను ఇక్కడ అల్లం వెల్లుల్లి పేస్ట్లోనే చికెన్ పీసెస్ కూడా యాడ్ చేసుకున్నాను. మనం ముందుగా కుక్ చేసుకున్నాం కదండి, ఒక 5 to 7 మినిట్స్ వరకు కుక్ చేసుకున్న చికెన్ పీసెస్ని ఇందులో వేసుకొని ఫ్రై చేసుకోవాలి. చూసారు కదా, మంచి గోల్డెన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకొని ఇందులో 2 టేబుల్ స్పూన్స్ అంటే 1/2 కప్పు వరకు సాల్ట్, అలాగే 1/2 కప్పు వరకు కారం యాడ్ చేసుకోవాలి. అలాగే మనం ముందుగా పౌడర్ చేసి పెట్టుకున్నాం కదండి గరం మసాలా పొడి కూడా ఇందులో యాడ్ చేసుకోవాలి. ఇప్పుడు ఇవన్నీ కూడా బాగా కలిసేలాగా మనం గరిటెతో కలుపుకుంటూ కొద్దిసేపు ఫ్రై చేసుకోవాలి. ఇక్కడ చూడండి, ఈ విధంగా నురక పైకి వచ్చేస్తే మనకి పికిల్ రెడీ అయిపోయినట్టేనండి. ఈ టైంలో మనం స్టవ్ ఆఫ్ చేసుకొని ఈ పికిల్ని మనం చల్లార్చుకోవాలి. ఇదంతా కూడా చల్లారిపోయిన తర్వాత మాత్రమే మనం నిమ్మరసం యాడ్ చేసుకోవాలండి. ఇక్కడ నేను 2 మీడియం సైజు నిమ్మకాయలను తీసుకొని ఈ విధంగా నిమ్మరసం యాడ్ చేసుకుంటున్నాను. మనం నిమ్మరసం అనేది వేడిగా ఉన్నప్పుడు యాడ్ చేయకూడదండి, చేదు వచ్చేస్తుంది పచ్చడి. పూర్తిగా చల్లారిన తర్వాత నిమ్మరసం యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇదంతా కూడా మనకి ఆయిల్ అనేది పీల్ చేసుకుంటుందండి.
ఇది 2 డేస్ తర్వాత తింటే బాగుంటుందండి. అప్పటికప్పుడు అయితే అంత టేస్టీగా ఉండదు. 2 డేస్ తర్వాత మనకి చికెన్ పీసెస్కి అంతా కూడా ఈ ఫ్లేవర్స్ అన్నీ పట్టేసి చాలా టేస్టీగా ఉంటుంది. చాలా ఈజీ కదండి చికెన్ పికెల్. మీరు కూడా ఒకసారి ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది. ఈ విధంగా చేసుకొని మనం ఇంట్లో తింటే మనకి ఇష్టమైనప్పుడు నాన్ వెజ్ తిన్నట్లు కూడా ఉంటుంది కదండి. ఒకసారి మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ రూపంలో తెలియచేయండి. నా రెసిపీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. కిందన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. ఈ విధంగా చేయడం వల్ల నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.